ওই যে দেখরা, আমরার দুলাভাই, তুক্কু দুলাল ভাই, দীর্ঘদিন পরে, বহুদিন পরে, অনেক দিন পরে তান লগে দেখা, এক লগে কাজ সেটো, তাও সবুজ সিলেটর কাজো, হাসি গেছি রে। সরি, সরি, আসলে slip of tongue, মুখ দিয়া ফিসকিয়া বার অই গেছে। ওই যে আমরার ইউনিটের ঢাকার ভাই অকল আইরা, আটি আটি, আটি আটি, পা পা করি তারা আইরা। আমরাও, বৃষ্টি দিচ্ছে, সিলেটে প্রচুর বৃষ্টি হচ্ছে, বৃষ্টির ভিতরে আমরা শুটিং করতেছি। এটাও একটা মানে পারার একটা যোগ্যতার ব্যাপার, যে বৃষ্টির ভিতরে আমরা করি শুটিং। আমরা করি। করি শুটিং। ওই যে আমাদের ভাইয়েরা আসতেছে সবাই হেঁটে হেঁটে। জুম করেন, জুম করেন ভাই, একটু জুম করেন। কুম্মুকা জুম করবো বে? ভাই, পিছনে তাকান, পিছনে তাকান। ওই যে পিছনে, আমরা পুড়িয়াইন কই? পুড়িয়াইন কোন গেল হইবে? আমরা পুড়ি অকল করে দিই। করে দিনি? আচ্ছা। মাই গো মাই। আমরা চা বাগান আছি, আই গেছি। ও কোনা তো, কোনা, ও কোনা। আমরা চা বাগান আই গেছি বে। সেই একটা লোকেশন। আরে। ইনো, ইনো, কিতার লাগি আইছি দেখলে নি? কিতা হইছে, কিতা হইছে, কিতা কইছত? কিতা? ও, আইলা না নি? হ্যাঁ। কিতার দায় আইলা? কিতার দায় আইলাম, কিতার দায় আমি কিতার লাগি আইছি বুঝস না নি? তুই কোথায় ইনো কই আইছত? ইনো রে বা। হ্যাঁ? টিলার উপর আইছি রে বা। খুব সুন্দর একটা এরিয়া, বটেশ্বর ক্যান্টনমেন্ট সাইড, আমার বাসার গালা। যদি আমার বাসার পিছর টিল্লা কোনো সময় উঠে হইছে না, ছোট থাকতে উঠছি। খুবই চমৎকার একটা জায়গা। ও জানো মা, তোমার অনুভূতি কিতা উঠিয়া কও চাই? আমার বাতাস পার হয়ে গেছে। বাতাস পার হয়ে গেছে নি? ভাই, বল। কলাপুরি বন্ধু, তোমার অনুভূতি কিতা? আমার কম হইলে বল। আমার যে ভাই, জামালিকা ভাই ডায়াবেটিস হয়ে গেছে। কম হইলে 300 ফুট, 300 ফুট উপরে আছে। আচ্ছা। মাফ নাই। কিতা বা? যদিও আমি পাহাড়ি অঞ্চলের ছেলে, আমার এলাকাটা পাহাড়ি অঞ্চল, বিশামণি, এর চেয়ে বড় বড় টিলা, কিন্তু বাড়িতে যাই না। বহুদিন পরে আমার এলাকার একটা ইয়েটা আবার ফিরিয়া পাইছি, আমার কাছে মনে হচ্ছে খুব আনন্দ লাগে, যদিও হাঁফাই গেছি। হাঁফাই গেছি। কিন্তু আমার আসলে এলাকাটা মনে হয় ফিরিয়া পাইছি। চমৎকার একটা। কিতা বা? ও ডিওপি। কিতা? বেলাল ভাই, নামার রাস্তা দেখাইও। কিতা বা? হ্যাঁ? ও বা। 12টা করে নামার রাস্তা নাই নি। আমি তো কইছিলাম যে উঠিও না, উঠিও না।